여러분 안녕하세요. 하이닥이 간다 아나운서 남국민입니다. 오늘 3편에서는 만성 기침에 대해서 함께 알아보도록 하겠습니다. 오늘 3편에서도 특별한 한 분을 모셨습니다. 원장님 안녕하세요. 네, 안녕하세요. 네, 저희 1편과 2편에서는 이제 지방간에 대해서 얘기를 나눠봤는데요. 3편에서는 요즘 특히나 이슈가 되고 있는 이 만성 기침에 대해서 알아보도록 하겠습니다. 우리 원장님 처음 들어오신 분들이 있으실 것 같아서요. 인사 한번 부탁드릴게요. 네, 안녕하세요. 다산 민내과 원장 김보민입니다. 네, 반갑습니다. 네, 반갑습니다. 오늘 이 시간에서는 사실 요즘 이제 날씨가 계속 추워지고 있다 보니까 기침을 하시는 분들이 많으실 것 같아요. 근데 요즘에 시국도 시국인지라 이 기침을 하면 참 눈치가 보일 때가 많거든요. 네, 그래서 계속 콜록콜록 나오게 되는 만성 기침의 원인이 뭔지 좀 궁금하거든요. 네. 일단 만성기침의 가장 흔한 원인 중에 하나는 비염이 있다든지 알레르기성 비염이나 만성비염 혹은 그로 인해서 부비동염, 예전엔 충농증이라고 했거든요. 네. 그 충농증이나 만성 부비동염이 생기게 되면은 콧물이 앞으로 나오는 경우도 있지만 자세에 따라서 코가 이렇게 목 뒤로 넘어가게 되죠. 맞아요. 목 뒤로 넘어가게 되면은 이 기관지를 자극하게 되고 그 기관지 주변에 기침 반사 신경이 과민해져서 기침이 발생합니다. 과거에는 뒤로 코가 흘러서 나오는 기침이다 해서 호흡이루 증후군이라고 했는데요. 요즘에는 상기도 기침 증후군이라고도 부릅니다. 가장 흔한 원인은 호흡이루 증후군이긴 하지만요. 총괄적으로 다시 설명을 드리자면은 한 90% 정도는 상기도 기침 증후군 가장 많고요. 그 다음에는 위식도 역류질환 혹은 천식, 후상구성 기관지염이나 흡연으로 인한 만성기관지염 혹은 기관지 확장증 혹은 혈압약의 성분 중에 일부가 기침을 유발하는 경우도 있어요. 요즘에는 예전보다 많이 쓰이지 않는데요. 이런 것들에 의해서 기침이 유발되기도 합니다. 한 5% 정도는요. 폐암이나 결핵 혹은 뭐 간질성 폐렴이라든지 혹은 심장이 좋지 않아서 생기는 심보전으로 인한 기침 혹은 시민성이나 습관성 기침으로 기침을 일으키기도 합니다. 그렇군요. 굉장히 다양한 원인으로 이 기침이 나오게 되는 것 같은데요. 얼마나 그럼 지속이 되면 이 만성 기침이라고 할 수가 있는 건지 좀 궁금하거든요. 보통 만성 기침은 그냥 뭐 하루 이틀, 일주일 한다고 해서 만성 기침은 아니고요. 저희가 의학적으로는 8주를 잡습니다. 8주 정도? 8주 이상을 하게 되면은 저희가 만성 기침이라고 말씀을 드리는데요. 보통 기침이 4주가 넘게 되면은 그 이후에는 만성 기침으로 이완이 되는 경우가 많기 때문에 만약에 한 달 정도 기침을 하게 되면은 그냥 단순 기침이라고 생각하시지 마시고 병원에 오셔서 진료를 받으시고 치료를 받으시는 것이 좋습니다. 그렇네요. 일주일만 지속돼도 정말 힘들거든요. 그렇죠. 근데 한 달 동안이나 지속된다면 진짜 병원을 한번 찾아가 보시는 게 도움받아 보실 수 있을 것 같습니다. 그렇다면 이 만성 기침은 사실은 빠른 치료가 중요할 것 같은데 왜 그런가요? 만성 기침의 정의가 8주 이상이라고 했잖아요. 8주 이상. 사실은 근데 감기가 걸려서 하루 이틀만 기침을 해도 되게 힘들거든요. 예를 들면은 기침 자체로 인해서 근골격 통증이 나타날 수가 있어요. 기침 계속 하다 보면은 횡격막이 자극이 되고 폐 근육이나 흉근 같은 것들이 계속 자극이 되기 때문에 일단 근육통이 올 수 있고요. 밤에 자꾸 기침을 하게 되면은 수면의 질이 좋아지지가 않죠. 낮에 계속 피곤하거든요. 계속 기침을 하게 되면은 목소리도 쉬고 쉰 목소리 때문에 일상적으로 대화도 불가능하죠. 그렇기 때문에 이렇게 일상적인 생활 자체가 잘 되지가 않고 삶의 질이 굉장히 떨어지게 됩니다. 그래서 꼭 치료를 받으셔야 되는 거고요. 그리고 앞에서도 제가 만성기침의 원인에 대해서 설명을 드렸지만 어떤 질환들이 많잖아요. 즉 만성기침이 지속이 된다는 것은 특정 질환을 의미할 수도 있기 때문에 해당 원인 질환을 찾아서 반드시 치료를 하시는 것이 중요합니다. 그러면 또 치료법이 궁금한데 아마 저처럼 그렇다면 만성기침 치료법은 어떻게 되나요? 궁금하신 분들이 있으실 텐데 4편에서 저희가 함께 알아봅니다. 네, 그래서 저희 김보미 원장님과 다음 이 시간에 또 여러분들을 찾아뵙도록 하겠습니다. 오늘 함께 해주신 원장님 또 다시 한번 감사드립니다. 감사합니다. 네, 4편에서 저희는 다시 또 인사드리도록 할게요. 시청해주신 여러분 고맙습니다.